আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. দেশ এবং প্রবাস তনে যে সকল ভিউয়ার্স এই মুহূর্তে আমরার লগে যুক্ত অইছইন এবং পরবর্তীতে যুক্ত অইবা, আপনারা সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আমি মোহাম্মদ রেদওয়ান ইসলাম আন্তরিক শুভেচ্ছা অভিনন্দন জানাইরাম। ভিউয়ার্স, আমরা এই মুহূর্তে আছি মৌলভীবাজার জেলার জান্নাত প্রাইভেট হসপিটালো। আপনারা ইনো দেখরা দুইজন নবজাতক সদ্য জন্মগ্রহণ করছইন, তো তারার বডি আসলে এক দুইজনর। আমরা এর আগেও দেখছি এরকম বহু বিরল ঘটনা ঘটছে। আপনারারে দেখানির চেষ্টা কররাম, দুইজন বাচ্চা জন্মগ্রহণ করছইন, দুইজন মেয়ে বাচ্চা, তো তারার বডি আসলে এক। তো আমরা ইনো ভাইর গেছ তনে জানমু, ইনো এই বাচ্চার মা এবং বাবা আছইন, আমরা তারার গেছ তনে জানমু যে বাচ্চার অবস্থান সম্পর্কে। আমরা আইছি আপনারার গেছে বাচ্চাটারে তুলিয়া ধরার লাগি তারার ফ্যামিলির পক্ষ থাকি। তো আপনারা সবে আপনারার সহযোগিতার হাত প্রসারিত করবা। এই বাচ্চারা আপনারার সহযোগিতার হাত প্রসারিত করলে অবশ্যই আবার স্বাভাবিকভাবে চলাফেরা করতে পারবা, এই প্রত্যাশা আমরা রাখি। তো আমরা প্রথমেই বাচ্চার যে মা আছইন, তাইনর গেছ তনে আমরা জানমু এই বাচ্চা সম্পর্কে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তো আসলে এই যে বাচ্চা দুইজন, তারা কোন দিন মানে জন্মগ্রহণ করছইন? বৃহস্পতিবারে রাইত 10টার সময় জন্ম। ও, বুধবারে রাত্রে? জি, বুধবারে রাত্রে। বুধবারে রাত্রে। তো আমরার ভিউয়ার্স, আপনারা দেখরা যে বাচ্চা দুইজন 5 তারিখ রাত্রে জন্মগ্রহণ করছইন, তারা পৃথিবীর আলো দেখছইন। তো পৃথিবীর আলো দেখার সাথে সাথে কিন্তু তারার বডি আসলে দুইটা পার্ট। তো আমরা জানতাম চাইরাম যে এই বাচ্চাগুলারে আপনারা কিতা যে চিকিৎসা অখন করিয়া কিতা মানে আলাদা করা যাইবো নি দুইজনরে? চেষ্টা করলে তো আলাদা, মানষে যে সহযোগিতা করিয়া দেইন, তো চেষ্টা করলে আলাদা করা যাইতেও পারে। ডাক্তারে কিতা কইছইন? ডাক্তারে কইছইন ঢাকাত লইয়া যাওয়াগির লাগি। অখন প্রচুর টেকা লাগে, অখন প্রচুর টেকা তো আমরার গেছে নাই। ভিউয়ার্স, আপনারা হুনলা যে এই বাচ্চার সহযোগিতার লাগি অনেক টেকার দরকার। তো কমপক্ষে কত টেকা লাগে, মানে কত টেকা অইলে চিকিৎসা করানি যাইবো? 10-12 লাখ টেকার মতন অইলে অলা অইবো। 10-12 লাখ টেকা দিয়া সহযোগিতা করা যাইবো, এই বাচ্চাগুলারে আলাদাভাবে করা যাইবো, মানে দুই খণ্ড করা যাইবো বাচ্চা দুইজনরে। আপনারা দেখউক্কা ভিউয়ার্স, দুইজন বাচ্চার অবস্থা। আপনারার গেছে আমরার রিকোয়েস্ট থাকবো, আপনারা কুনু ভাই আছইন নি, এমন কুনু ভাই যে প্রথম 500 টেকা, 100 টেকা দিয়া সহযোগিতা করিয়া এই বাচ্চাগুলারে সহযোগিতা করবা, আপনারা একটু কমেন্টে জানাইবা। অবশ্যই আমরা আপনারার কমেন্ট পড়মু এবং ফোন নাম্বার দেওয়া আছে, ফোন নাম্বারো ফোন করিয়া জানাইতা পাররা। আপনারা দেখউক্কা, আপনারার এই সহযোগিতার লাগি কিন্তু এই দুইটা বাচ্চা আবারও পুনরারূপ লাভ পাইবো। তো এমন কুনু ভাই নাই নি আমরার যে কমেন্টো আমরারে এই বাচ্চার লাগি কিছু টেকা দেওয়ার লাগি? পবিত্র মাহে রমজান মাস আউক্কা, একটু দান খায়রাত করি আমরা, আল্লায় আপনারারে একে দুই গুণা দিবা, আমরা এটা বিশ্বাস রাখি। এমন কুনু ভাই নাই নি, এমন কুনু বিত্তশালী ভাই নাই নি আমরার লগে যে আমরারে কিছু টেকা দিয়া সহযোগিতা করতা পারবা? ভিউয়ার্স, আপনারা দেখউক্কা, দুইটা বাচ্চা কিন্তু আসলে খুব ফুটফুটে বাচ্চা। আল্লায় তারারে দিছইন, আসলে কিছু করার নাই। আমরার আহমেদ রনি ভাইয়ে কমেন্ট করছইন, আমরার অ্যাডমিন ভাই 500 টেকা দিবা। আলহামদুলিল্লাহ ভাই, আপনারে অসংখ্য ধন্যবাদ। আল্লায় আপনার দুনিয়া আখিরাতে কামিয়াবি দান করউক্কা। আমরার আর কুনু ভাই বইন নাই নি যে আমরার এই বাচ্চাগুলারে আপনারা একটু অনুদান দিয়া একটু সহযোগিতা করতা পারতা নায়, এমন কুনু সহযোগিতা করতা পারবা, এমন কুনু ভাই নাই নি? দেখউক্কা আসলে দুইজন ফুটফুটে বাচ্চা আসলে জন্মর বাদ থাকি আসলে তারা জয়েন্ট আসলে। তো এই বাচ্চাগুলারে, আমরার জনি হক ভাইয়ে কমেন্ট করছইন 3000 টেকা দিবা। ধন্যবাদ ভাই আপনারে, আপনার মূল্য, এই দানর লাগি। আল্লায় আপনারে দুনিয়া আখিরাতে উত্তম জাযা দান করবা, আমরা মনে প্রাণে বিশ্বাস করি। আমরার আর কুনু ভাই নাই নি? আমরার কিং মৌজল ভাইয়ে কমেন্ট করছইন 100 টেকা দিবা। আলহামদুলিল্লাহ ভাই, আল্লাহ আপনার দানরে কবুল করউক্কা। ভিউয়ার্স, আসলে দেখউক্কা, অত্যন্ত কষ্ট লাগে আসলে দেখলে। আল্লাহর আসলে দয়া এবং মায়া, আপনারা দেখউক্কা, আল্লাহর সব কিছুর উপরেই আমরা সন্তুষ্ট থাকি। ওই দেখউক্কা দুইজন বাচ্চা, আসলে ফুটফুটে বাচ্চা, খুবই মায়া লাগে। হাফিজ অলিউর রহমান খান ভাইয়ে কমেন্ট করছইন 500 টেকা দিবা। আল্লাহ দুনিয়া এবং আখিরাতে কামিয়াবি দান করউক্কা আপনারে। আবু তাহের ভাইয়ে কমেন্ট করছইন 500 টেকা দিবা। মাশাআল্লাহ, মাশাআল্লাহ। আমরার এমন এক ভাই পাইতাম নায় নি আমরা যে আল্লায় এই বাচ্চাগুলার অপারেশনর লাগি আমরারে আপনার চিকিৎসার ব্যয় গ্রহণ করিয়া নিতা পারবা। আমরা জানি যে মৌলভীবাজারর প্রশাসন থাকি যথেষ্ট হেল্প করা অর এবং অন্যান্য মহল থাকিও তারারে হেল্প করার কথা কইছে। আপনারাও আউক্কা আগুয়াই, আপনারা বিত্তশালীর হাত বাড়উক্কা, কিছু টেকা দিয়া নায় আমরা সহযোগিতা করি। দুইজন ছেলে মেয়ে সন্তান জন্মগ্রহণ করছইন। তো আমরা ভিউয়ার্স, তাইনর আম্মার গেছে আর একটু বিষয় জানতাম চাইমু যে আপনে যখন দেখছইন যে দুইজন মানে জয়েন্ট বাচ্চা, আপনার অনুভূতিটা কিলা অইছে, আমরারে একটু যদি কইতা। আমার খুব কষ্ট লাগছে দেখিয়া, আমার বাচ্চা দুইটা দেখিয়া। আপনে চাইরা কিতা মানে তারারে? চাইরাম চিকিৎসা করিয়া যে ভালা অইন তে তো অইছে। ভিউয়ার্স, আসলে আমরা অত্যন্ত মর্মাহত, আর কিছু কওয়ার নাই আমরার গেছে। আসলে আল্লাহর সব কিছুর উপরে আমরা সন্তুষ্ট থাকা লাগে। আল্লায় আমরা সবরেই জীবন দিছইন, তারারে হয়তো আল্লায় ইটা একটা পরীক্ষার মাঝে ফালাইছইন। তো আমরা যদি সবে আগুয়াইয়া আই, 10 টেকা, 100 টেকা, 500 টেকা করি যদি আগুয়াইয়া আই, আল্লায় আমরার এই দানগুলারে কবুল করিয়া এই বাচ্চাগুনতারে সুস্থতা দান করতা। সাদিকুর রহমান ভাই 100 টেকা দিবা, আলহামদুলিল্লাহ, আল্লাহ ভাইর দানরে কবুল করতা, মঞ্জুর করতা। ভিউয়ার্স, আমরার আর কুনু ভাই নাই নি আমরারে একটা অনুদান দেওয়ার লাগি? আমরার বিকাশ নাম্বার আছে, আপনারা কল দিবা। দেখি একটা কল আইছে আমরার বিকাশো, কুন ভাইয়ে কল করছইন? আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। জি, জি। জি? ভিউয়ার্স, আপনারা দেখরা যে আমরার এই বাচ্চাগুলা জন্ম থাকি বিভক্ত, আপনার, মানে বিভক্ত নায় আসলে, দুইটা তারার বডি এক, দুইজন মানুষ। তো আমরার এমন কুনু ভাই নাই নি বিত্তশালী, আমরারে কিছু টেকা দিয়া সহযোগিতা করবা? আমরার বিকাশ নাম্বার দেওয়া আছে, আপনারা বিকাশও দিতা পারইন। আমরার ফোন নাম্বারও আছে, ফোন দিয়া চাইলেও আপনারা। সাইদুল বাশার ভাইয়ে 200 টেকা দিবা, আলহামদুলিল্লাহ, আল্লাহ ভাইর দানরে কবুল আর মঞ্জুর করুকা। শেখ হাবিব শেখ ভাইয়ে 1000 টেকা দিবা, আলহামদুলিল্লাহ, আল্লাহ ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা। ভাইর দুনিয়া আখিরাতে আল্লায় উত্তম জাযা দান করুকা। নাহিদা আলী কমেন্ট করছইন যে বিকাশো পাঠাইবা। আল্লায় আপনার এই দানরে কবুল করতা। আপনারা সব আউক্কা ভিউয়ার্স, আসলে আমরার এই বাচ্চাগুলারে আমরা, দুনিয়াত সব কিছু সম্ভব আল্লাহর ইচ্ছা শক্তি থাকলে, আল্লায় অবশ্যই আমরারে সাহায্য করবা। আমরার এই দানর আতটারে প্রসারিত করি, বাচ্চাগুলারে আমরা চেষ্টা করি বাঁচাইবার লাগি, আমরার এই অসহায় ফ্যামিলির পাশে আইয়া দাঁড়াই। আর ইটা আপনারা পড়ছে অইলো মৌলভীবাজার জেলার, বর্তমানে তারা জান্নাত হসপিটালো আছইন। আসলে তারা বর্তমানে ইনো বাচ্চারে অক্সিজেন এগুলা দিয়া তারা চিকিৎসা সরঞ্জাম চালাইরা। অনেক টেকার দরকার, অনেক টেকা পয়সা অইলে আসলে তারা ঢাকাত লইয়া যাওয়ার চিন্তাধারা করছইন, করিয়া গিয়া ইটা অপারেশন করার চেষ্টা কররা। তো আমি এই মুহূর্তে আব্দুল আহাদ ভাইয়ে কমেন্ট করছইন, আমরারে 100 টেকা দিবা বিকাশ কররা। ধন্যবাদ ভাই। আমরার জয়নাল আবেদিন ভাইয়ে কমেন্ট করছইন 500 টেকা দিবা। আলহামদুলিল্লাহ, আমরার অনেক ভাইয়ে আমরার এই ভাইর ফ্যামিলির প্রতি আগুয়াই আইছইন। আপনারা সবরে আমরা মুবারকবাদ জানাই। আসলে ভিউয়ার্স, কওয়ার কিচ্ছু নাই আপনারার গেছে, আপনারা সবর এই হাত দুইটারে প্রসারিত করুকা। আমরার এই ভাইর পাশে দাঁড়াই আমরা আইয়া, আমরার ভাইরে সাহায্য সহযোগিতা করি। 10 টেকা 5 টেকা দিয়া অইলে আউক্কা আপনারা, আমরা কিছু টেকা দিয়া অইলেও না এই ভাইরে সহযোগিতা করি। নিশাতুর রহমান ভাইয়ে কমেন্ট করছইন 1000 টেকা দিবা। আলহামদুলিল্লাহ, আল্লাহ ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা, আমিন। আমরার মইনবীর ভাইয়ে কমেন্ট করছইন 200 টেকা দিবা। কল আইছে নি ভাই? আমরার এক ভাইয়ে অলরেডি বিকাশ করি দিছইন 210 টেকা। কুন ভাইয়ে করছইন জানি না। আল্লাহ ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা। আল্লায় দুনিয়া আখিরাতে উত্তম জাযা দান করুকা। একটা কল আইছে দেখি ধরিয়া। ভাই দেখুন সে। জি। আসসালামু আলাইকুম। সালাম আলাইকুম ভাই। জি, 200 টেকা দিছইন ভাই, পাইছি। Thank you ভাই, দোয়া করবা রুগীর লাগি। ধন্যবাদ। ভিউয়ার্স, আপনারা চাইলে ফোন দিয়া আমরারে জানাইতা পারইন। আলিশা খান আমরারে 1000 টেকা দিবা এই ভাইর চিকিৎসার লাগি। আল্লায় দানরে কবুল করুকা, মঞ্জুর করুকা। সাজু আহমেদে কমেন্ট করছইন 100 টেকা দিবা, আল্লায় দানরে কবুল করুকা, মঞ্জুর করুকা, দুনিয়া আখিরাতে উত্তম জাযা দান করুকা। ভিউয়ার্স, আপনারার গেছে আমরা দুই আত খুলিয়া আকুল আবেদন জানাইরাম, আমরার এই ভাইর প্রতি আপনারা একটু দয়া করুকা, আপনারার দয়ার মাধ্যমেই এই দুইটা বাচ্চা আসলে আবারও পুনরুজ্জীবন ফিরিয়া পাইবা। আর একটা ফোন আইছে, আমরা দেখি ধরিয়া। আসসালামু আলাইকুম। জি, রনি ভাই। বুঝছি না ভাই। জি, জি, জি। আচ্ছা। জি, জি। আচ্ছা, আচ্ছা ভাই। ওকে। আমরার আহমেদ রনি ভাইয়ে কমেন্ট, আমরারে কল দিছইন এই মুহূর্তে, আমরার অ্যাডমিন ভাই। তো তাইন আসলে 500 টেকা ইতিমধ্যেই আমরার বিকাশো দেইরা অলরেডি। তো আমরা আফজাল হোসেন ভাইয়ে 500 টেকা দিবা। ধন্যবাদ ভাই আপনারে, আপনার দুনিয়া আখিরাতে আল্লায় উত্তম জাযা দান করুকা। আমরা এই মুহূর্তে এই সন্তান যারা আছইন, তারার আব্বার লগে মাতমু। তো ভাই, আসলে আপনে কউক্কা আমরার ভিউয়ার্স অকলতে, আপনারা কিতা চাইরা? সালাম আলাইকুম। আমার দুইটা মেয়ে যমজ, 5 তারিখে আপনার জন্মগ্রহণ করছে রাইত 10টা 30 মিনিটের সময়। আমি আপনার সবার কাছে অনুরোধ জানাচ্ছি, আমার বাচ্চার চিকিৎসার জন্য আপনারা যা পারেন আপনারা দিতা, আমার মেয়ের দুইওটা চিকিৎসার জন্য, বুঝছইন নি? জি। তো ভাই, আসলে মানে তারার এখন তো কত টেকা যায় চিকিৎসার মাঝে? ডাক্তরে কইছলা আমরারে, আপনার শিশু ডাক্তর একজন আনাইছলা, আনানির পরে কইছইন আপনার 10 থনে 15 লাখ টেকা যাইতো পারে শিশু হাসপাতাল ঢাকাত লইয়া যাওয়ার লাগি। তো মানে আমার এই সামর্থ্য নাই লইয়া যাইতাম, অখন আপনার কাছে আমি আমার বাচ্চার চিকিৎসার জন্য আপনার কাছে সবর কাছে অনুরোধ জানাইলাম। হ্যালো, জি, সালাম আলাইকুম। জি, জি ভাই। ভাইর নামটা? রাজন। জি, আমরার ভোলাগঞ্জ থাকি এই মুহূর্তে এক ভাইয়ে ফোন দিছইন, রাজা ভাইয়ে, তাইন 1000 টেকা দেরা আমরার বিকাশো। ধন্যবাদ জানাই ভাইরে, আল্লায় ভাইর এই দানরে কবুল করুকা, মঞ্জুর করুকা। ভিউয়ার্স, আমরা হুনলাম যে এই ভাইর গেছ থাকি আসলে ভাইর যে আর্তনাদ আছে এই দুইজন বাচ্চা লইয়া, আল্লায় এই ফুটফুটে দুইটা বাচ্চারে নেক হায়াত দান করতা, আপনারার সহযোগিতার মাধ্যমে তারা আবারও জীবনর মাঝে মানে সুস্থ জীবনো ফিরিয়া আইতা, এই প্রত্যাশা রাখি। আর আমরার অনেক ভাইয়ে বিকাশো টেকা দেরা অলরেডি, আপনারারে ধন্যবাদ জানাইরাম। তো ভাই, মানে আপনারা কি এ পর্যন্ত কত টেকা মানে পাইছইন? কেউর গেছ থনে পাইছইন নি বড় যেমন অ্যামাউন্ট কেউ দিবা, সহযোগিতা করবা? জি না, অখন পর্যন্ত না পাইছি না, কেউ দিছইন না অখন পর্যন্ত না। আমরা চাইরাম যত শিগগির দেইন, আমরা ঢাকাত লইয়া যাইতাম আমার দুইওটা মেয়েরে চিকিৎসার জন্য। তো বর্তমানে কত টেকা অইলে মানে আপনারা ঢাকাত মুভ করতা পারবা? বর্তমানে আমরার ধরইন ডাক্তরে কইছে যদি একটা টেস্ট আছে, টেস্টো প্রায় 80-90 হাজার টেকা লাগবো। আর আপনার এগুলা টেস্ট করার পরে আপনার এগুলা সমাধান অইবো। ভিউয়ার্স, দেখি আমরার আরকজন ভাইয়ে কল দিছইন, দেখি কে এ ভাই। জি, আসসালামু আলাইকুম ভাই। জি। জি, ওই বিকাশ নাম্বার ওটা ভাই, ওই নাম্বার। ওকে, ধন্যবাদ। অনেক ভাই অকলতেই কল দেইরা আমরারে, দিয়া এই ভাইর প্রতি মানে সহযোগিতার হাত প্রসারিত কররা। আপনারা যেরা এই সহযোগিতার হাত প্রসারিত কররা, আপনারা সবরে মুবারকবাদ জানাই আমরা। আপনারা আউকা এই বাচ্চার প্রতি সহযোগিতা করুকা, আপনারার এই সহযোগিতার হাত দুনিয়াত পাইন না, অবশ্যই আখিরাতো আল্লাহ তাআলা আপনারারে এই সহযোগিতার বদলা দিবা, আমরা মনে প্রাণে বিশ্বাস করি। আমরার অনেক ভাই এই বিকাশো টেকা ছাড়রা, তো আমরার এমন কুনু ভাই নাই নি যে কমেন্ট করি আরো মানে কিছু টেকা তারারে সহযোগিতা কথা কইবা। আর একটা ফোন আইছে, আমরা দেখি কুন ভাই আমরারে কল দিছইন। আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। জি ভাই। জি, জি, জি। জি ভাই, বুঝছি না, একটু কউক্কা। আসলে লাইনটা কাটি গেছে। তো আসলে ভাইয়ে ফোন দিছলা, তাইন কিছু টেকা সহযোগিতা করবা এই বাচ্চাগুলারে। ভাইরে অনেক অনেক ধন্যবাদ জানাই, আল্লাহ ভাইরে দুনিয়া আখিরাতে উত্তম জাযা দান করবা। ভিউয়ার্স, আমরা আরবার কথা কইমু একটু, তাইনর, আপনে একটু কথা কইবা নি যে এই বাচ্চাগুলার মানে, যখন মানে আপনার তো মানে এমনে কুনু অসুবিধা অর না, আপনে তো ঠিক আছইন না নি? জি, আমি অসুবিধা, বাচ্চাগুনতার লাগি বেশি একটু কষ্ট লাগে, বেশি দেওয়া। আচ্ছা, দেখি আমরা নেক্সট কুন ভাইয়ে কল দিছইন। জি, সালামু আলাইকুম। জি, আসসালামু আলাইকুম। জি, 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 আপু। জি, জি, আপুর নামটা? জি। আচ্ছা, আচ্ছা, লিংক দিয়েন না। জি। জি, আমাদের এই মুহূর্তে স্বপ্না আপু কল দিয়েছেন আমাদেরকে। উনি 500 টাকা দিতেছেন আমাদের বিকাশে। ধন্যবাদ জানাই আপুকে, ওনার সহযোগিতার হাত প্রসারিত করার লাগি। আমরা কথা কইমু ভাইর লগে। আমরা জানতাম চাইলাম যে ভাই, আপনে মানে কিতা করইন? আপনার মানে পেশা কিতা, মানে আপনে কিতা করইন? আমার একটা শমশেরনগর রেল স্টেশনে একটা পান দোকান আছে, পান দোকান দিয়ে আমি সংসার চালাই, আর অন্য কিছু নাই, ও পান দোকানটাও আছে শুধু। আচ্ছা, দেখি আমরা নেক্সট কোন ভাইয়ে কল দিছইন। আসসালামু আলাইকুম। হ্যালো। তো আসলে এই পান দোকানর উপরে আপনার সংসার নির্ভর না নি? জি, পান দোকানর উপরে নির্ভর। আসলে অনেকেই কল দেইরা আমরারে, আমরা আসলে লাইন অনেক সময় নেটওয়ার্ক লাগি কাটের, আমরা ধরার চেষ্টা কররাম। জি, আসসালামু আলাইকুম। জি, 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 বিকাশ নাম্বার ভাই। আর সাদিকুর রহমান ভাই নানি? সাদিকুর রহমান ভাই 200 টেকা দিছইন বিকাশো, আলহামদুলিল্লাহ, আল্লাহ ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা, দুনিয়া আখিরাতে উত্তম জাযা দান করুকা। ভিউয়ার্স, আমরা 200 টেকা, 100 টেকা করিয়া আগুয়াই, আমরা সহযোগিতার হাত প্রসারিত করি। আল্লায় আপনারে আমারে দুনিয়াত আখিরাতে উত্তম প্রতিদান দিবা, আমরা মনে প্রাণে বিশ্বাস করি। আউকা এই দুইটা ফুটফুটে বাচ্চার লাগি আমরা কিচ্ছু একটা করি, আমরা তারারে সহযোগিতার হাতটারে প্রসারিত করি। দেখি নেক্সট কোন ভাইয়ে কল দিছইন, লগে থাকউকা ভিউয়ার্স আপনারা, আর প্লিজ লাইভটা শেয়ার করিয়া আমরার দেশে বিদেশে যত ভাই বইন আছইন সবরে দেখার সুযোগ করিয়া দেউকা। আসসালামু আলাইকুম। হ্যালো। জি, ভালা আছি ভাই, কইনছেন? জি ভাই। জি, জি, বাচ্চার মা বাপ। জি, ইমিডিয়েটলি ঢাকা যাওয়া লাগে ভাই, বাচ্চাগুনতারে লইয়া আর কি। জি, আচ্ছা, একটু দেখবা ভাই। নাম কিতা ভাই? রাসেল। রাসেল নি? জি, ওকে। রাসেল ভাইয়ে কল দিছলা এই মুহূর্তে আমরারে। তো ভাই আমরারে একটা আশ্বাস দিছইন একটা সহযোগিতা করার। ধন্যবাদ জানাই ভাইরে। আমি জানতাম চাই আপনার যে এই পান দোকানর উপরে কিতা আপনার সংসারর সব কিছু ডিপেন্ড করে নি? জি, আমারও পান দোকানর উপরে আমার সংসারর। আর রোজ এক মাস লকডাউন দিছে, মানে আমার দোকানটা লাগাই বলতে দোকানর মালটালও এখন বর্তমানে নাই, একবারে খালি দোকান। যা কিছু অইছিল, এই চিকিৎসা সব কিছু করিয়া শেষ। দেখি আমরা নেক্সট কোন ভাইয়ে কল দিছইন, আপনারা লগে থাকউকা ভিউয়ার্স আমরার। জি, আসসালামু আলাইকুম। জি ভাই। জি, বিকাশ নাম্বার ভাই। আচ্ছা, দেন ভাই, সারান সমস্যা নাই, এটা বিকাশ নাম্বার, রুগীর বিকাশ নাম্বার। মৌলভীবাজার জান্নাত হসপিটাল আছইন। আচ্ছা, ওকে, ধন্যবাদ ভাই। ভিউয়ার্স, আপনারা অনেকেই আমরার লগে যুক্ত আছইন, আপনারা অবশ্যই আমরার লগে যুক্ত থাকবা, আমরার এই লাইভটারে শেয়ার করবা। আপনারার একটা শেয়ারর মাধ্যমেই কিন্তু এই বাচ্চাগুলার কিছু সহযোগিতার টেকা উঠতো পারে। তো আপনারা অনেকেই বিকাশ কররা, কল দেইরা, আপনারা সবরে ধন্যবাদ জানাইরাম। আমরার আবির আকামাত ভাইয়ে কমেন্ট করছইন 500 টেকা দিবা, ধন্যবাদ ভাই। দেখি নেক্সট কোন ভাইয়ে কল দিলা বিদেশ থাকি। জি, আসসালামু আলাইকুম। হ্যালো। জি, সালাম আলাইকুম ভাই। জি, সালাম আলাইকুম ভাই, কউক্কা ভাই। জি ভাই, জি। জি, ইটা রুগীর বাবার বিকাশ নাম্বার। রুগীর বাবার, ও যে বাচ্চা, বাচ্চার বাবার আর কি। জি ভাই। আচ্ছা, ভাইর নামটা? মহসিন ভাই, কোন দেশ থাকি? আচ্ছা, আমরার এক প্রবাসী ভাইয়ে কল দিছইন, মহসিন ভাই, আমরারে 500 টেকা দিবা। আল্লাহ ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা, দুনিয়া আখিরাতে উত্তম জাযা দান করুকা ভাইরে। আমরার নেক্সট কুনু ভাই নাইনি, আমরারে কমেন্ট করিয়া জানাউকা কত টেকা দিবা, অথবা কল দেইরা অনেকেই, আপনারা সবরে ধন্যবাদ জানাই। আর অনেকেই বিকাশো টেকা ছাড়রা, আল্লায় আপনার দানরে কবুল করতা। তো ভিউয়ার্স, আসলে আপনারা হুনলা যে এর ভাইর গেছ থাকি, ভাইর পরিবারো কতজন সদস্য আছইন না আছইন। তো আমরা আরেকটা কল আইছে, দেখি কোন ভাইয়ে কল দিছইন আমরারে। আসসালামু আলাইকুম। জি। জি, আসসালামু আলাইকুম ভাই। জি। 500 টেকা পরে দিবেন আবার, এখন 500 টেকা দিছেন। আচ্ছা, নামটা কি ভাই? সাইদুল বাশার ভাইয়ে কল দিছইন আমরারে এই মুহূর্তে। ভাইয়ে আমরারে সহযোগিতা করবা 500 টাকা দিয়া। তো ভিউয়ার্স, আপনারা লাইভ দেখরা আমরার, আইয়ুন আপনে। রুগীর মার গেছে দিলে এটা। আমরার এক ভাইয়ে সরাসরি আমরার এই লাইভ দেখিয়া আমরারে কিছু টেকা তারারে দান করছইন 200 টেকা। আল্লায় ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা। ভাই একটু আইবানি? আর একটা কল আইছে দেখি। আসসালামু আলাইকুম। জি। হ্যাঁ, আদাব ভাই। হ্যাঁ, পার্সোনাল, পার্সোনাল। জি, নামটা ভাই? সজন দাস। সুরেশ সঞ্জন ভাই আমরারে এই মুহূর্তে কল দিছইন, এই মুহূর্তে কল দিছইন আমরারে। তাইন ভাইয়ে 500 টেকা দেইরা আমরারে, আল্লায় ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা। তো ভাই, আসলে আপনারা যে এই দানটা মানে দিছইন, যে আপনারা এই সহযোগিতার লাগি এই বাচ্চাটার আসলে মানে আরোকটা জীবন ফিরিয়া পাইবা। আপনারা মানে কিতা, আপনে বাড়ি কুনো ভাই, একটু কইবা না? আমার বাড়ি অইলো গি সিলেট, আমি মৌলভীবাজার জব করি ইখানো। আমি ভিডিওটা দেখার পরে, লাইভ দেখার পরে আমি আইছি আসলে। আমার ইখানো বসতে আমার খুব ভালা লাগছে, আমার বাসার পিছনে। একটা মিনিট। জি, আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম ভাই। নাম কিতা ভাই? নাম কিতা? সায়েদ ভাইয়ে কমেন্ট করছইন আমরারে, 1500 টেকা দিছইন, আল্লাহ ভাইর দানরে কবুল করুকা, মঞ্জুর করুকা। ভাই, টেকা আইছে, জি। জি, জি, আইছে, আইছে। জি ভাই, আল্লাহ আপনার দানরে কবুল করুকা, মঞ্জুর করুকা, দুনিয়া আখিরাতে উত্তম জাযা দান করুকা। তো ভাই, আসলে আপনে আমরার এই লাইভটা দেখিয়া আইছইন, আইয়া মানে সরাসরি মানে আপনে অনুদানটা দিছইন। তো আল্লাহ আপনার দানরে কবুল করতা ভাই। আর আমরার আর একটা কল আইছে, আসলে ভিউয়ার্স, আমরা মাতি কলো দেখি কিতা কইন। আসসালামু আলাইকুম। জি, সালামু আলাইকুম। জি, এটা পার্সোনাল, পার্সোনাল। জি, পাঠাই দিছেন, ওকে। আচ্ছা, ওকে। আমরার আপু একজনে আমরারে কল দিছইন এই মুহূর্তে, তাইন কিছু টেকা পাঠাইছইন বিকাশো। ধন্যবাদ আপনারে। আল্লাহ আপনার এই দানরে কবুল করুকা, মঞ্জুর করুকা। তো আসলে আমরার একজন ভাই আমরার এই লাইভ দেখিয়া একটা অনুদান করছইন আমরারে, ধন্যবাদ জানাই ভাইরে। আসলে অনেক কল আর ভিউয়ার্স, আমরা আসলে আপনারা একটা লাইভ বিরক্ত অইবা না, আপনারা দেখুকা বাচ্চাটারে, বাচ্চাটার কি অবস্থা না অবস্থা। আমরার ক্যামেরাত যে ভাই আছইন, অনুরোধ করমু দেখাইবার লাগি একটু। জি, আসসালামু আলাইকুম। ধন্যবাদ ভাই। জি, personal, personal number. কত টেকা ভাই? আচ্ছা, আমরার জয়নাল আবেদিন ভাইয়ে কমেন্ট করছইন, তরফদার ভাইয়ে কমেন্ট করছইন, চুনারুঘাট, কল করছইন, চুনারুঘাট থাকি ভাই আমরারে কিছু টেকা আমরার বিকাশো অনুদান করতা, ধন্যবাদ জানাই ভাইরে। তো ভাই, আপনার ফ্যামিলির সদস্য কতজন? ফ্যামিলির সদস্য অইলো আমার এক বইন আর আমি একা। আমরা এক বইন এক ভাই। আর অখন আমার ওয়াইফ, আমার একটা মেয়ে আছে, 5 বছরের একটা মেয়ে আছে বাসাত। জি। হ্যাঁ, আসছে ভাই, আসছে। আপনার এছাড়াও একজন মেয়ে সন্তান আছইন? জি, আমার মেয়ে একটা আছে। জি, আচ্ছা। তো এই যে দুইজন বাচ্চা, আপনে খুশি নি এই দুইজন? জি, আমি খুশি, খুবই খুশি। আল্লাহর ইচ্ছা অইছে, আল্লায় দিছইন, আল্লাহর কাছে খুব খুশি আমি, কুনু সমস্যা নাই। আসসালামু আলাইকুম। হ্যালো। জি, সিলেট টু লন্ডনের এটা রুগীর বাবার নাম্বার। কইন ভাই, লাইভ চলের। আর এ নাম্বারে টেকা ছাড়লে আইবো ভাই, আইছে যে। আইছে, আসছে ভাই, আসছে। ওকে ভাই। জি, আইছে, আইছে ভাই, আইছে। ওকে। ভিউয়ার্স, আসলে অনেকেই কমেন্ট কররা, আমরারে এই বাচ্চারে অনুদান কররা। আপনারার গেছে আমরা তুলিয়া ধরছি এই বাচ্চাটারে। আমরা অনেক কল আর আসলে আপনারারে দেখাইবার চেষ্টা করমু। আমরা এই বাচ্চাটারে এখন দেখাইবার চেষ্টা করমু। আমরা নেক্সট কোন ভাইয়ে কল দিছইন দেখি একটু। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। জি। হ্যালো, আসসালামু আলাইকুম। হ্যাঁ, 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 বলেন। হ্যাঁ, জি, বলেন। হ্যাঁ, আপু, হ্যাঁ, হ্যাঁ। জি। জি আপু, কোন জায়গা থেকে? গাজীপুর। নোয়াগাঁও জেলা থেকে আমরার এক বইনে ফোন দিছইন, আমরার বিকাশো কিছু টেকা দেইরা। আল্লায় এই বইনর দানরে কবুল করতা, মঞ্জুর করতা, দুনিয়া আখিরাতে উত্তম জাযা দান করতা। অনেকেই কমেন্টর মাধ্যমে জানাইরা আমরারে, অনেকে দান করবা। আল্লায় আপনারে, সুমন্ত রায় ভাইয়ে কমেন্ট করছইন 200 টেকা দিবা। আল্লায় ভাইর দানরে কবুল করতা, মঞ্জুর করতা, দুনিয়া আখিরাতে উত্তম জাযা দান করতা। ভিউয়ার্স, আসলে দেখউক্কা, দুইটা ফুটফুটে বাচ্চা, একসাথে তারা দুইজন বইন মায়ার বন্ধনে আবদ্ধ। আসলে আল্লাহর লীলা খেলা কিছু বুঝা যায় না। আল্লায় সবরেই পরীক্ষা করইন, হয়তো তারার লাগি ইটা কুনু রকমর পরীক্ষা অইতো পারে। তো আমরা সুস্থ অইতা এই দুইজন বাচ্চা, আমরা এই প্রত্যাশা রাখি। আমরা ভাইর গেছ তনে আবারও যাইমু ভাইর গেছে। তো ভাই, আসলে মানে আপনে যে এই যে অনুদানগুলা পাইরা, আপনার কিলা লাগে? আপনে সবর উদ্দেশ্যে কিতা কইবা? জি, আমার খুবই ভালো লাগের, সবে আমারে সহযোগিতা কররা, আমি সবর কাছে কৃতজ্ঞ থাকমু, সমস্যা নাই। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। হ্যালো। হ্যালো। জি, সালামু আলাইকুম। জি, সিলেট to London page. এটা হচ্ছে রুগীর বাবার নাম্বার, যে বাচ্চাগুলো, বাচ্চার বাবার নাম্বার। জি, আমি মাতরাম, জি, আমি যে লাইভ কররা তাইন, আমি মাতরাম। জি, জি। আফা, কোন জায়গা থাকি কইরা? আচ্ছা, আচ্ছা। আমরার আমেরিকা থাকি এক বইনে এই মুহূর্তে কল দিছইন, তাইন 1000 টেকা দেইরা এই দুইজন বাচ্চারে। আল্লায় এই বইনর দানরে কবুল করতা, দুনিয়া আখিরাতে উত্তম জাযা দান করতা। বইনর যত ধরনর সমস্যা আছে, সমস্যারে দূর করতা। আল্লায় বইনর দানরে কবুল করুকা। তো ভাই, মানে ফুল্লি আপনার ফ্যামিলি আপনার রুজির উপরে নির্ভরশীল? জি, আমার রুজির উপরে সব নির্ভরশীল। একটা কল আইছে, আমরা ধরি। আসসালামু আলাইকুম। জি, সালামু আলাইকুম ভাই। হ্যালো, জি ভাই, কউক্কা ভাই। জি, বিকাশ নাম্বার ঠিক আছে ভাই, পার্সোনাল নাম্বার। জি, ওকে, ধন্যবাদ ভাই। অনেকেই কল দেইরা আমরারে, দিয়া জানাইরা আপনারার অনুদানর কথা, আপনারারে আমরা ধন্যবাদ জানাই আপনারার এই সহযোগিতার হাত প্রসারিত করার লাগি। জি, আসসালামু আলাইকুম। জি, এটা রুগীর বাবার বিকাশ নাম্বার। জি। জি অয় ভাই, আমি লাইভ কররাম। ও আচ্ছা, আমরার আরোকজন ভাই এই মুহূর্তে কল দিছইন, ভাইয়ে কিছু অনুদান পাঠাইরা। দেখউক্কা আসলে ভিউয়ার্স, আপনারার এই অনুদানর মাধ্যমেই এই দুইটা বাচ্চা আবারও সুন্দর জীবন ফিরিয়া পাইতা পারইন। দেখি নেক্সট কোন ভাইয়ে কল দিছইন, লন্ডন থাকি কল দিছইন কোন ভাইয়ে দেখি। আসসালামু আলাইকুম। আপু, তারার এই পর্যন্ত তারার 12 লক্ষ টেকা লাগে তারার চিকিৎসার লাগি। গভর্নমেন্ট থাকি তারা এ পর্যন্ত কুনু অনুদান পাইছইন না। জি। জি। জি, সমস্যা নাই, এটা রুগীর বাবার নাম্বার, ও যে বাচ্চা, বাচ্চার বাবার নাম্বার এটা। জি? তাসফিদা নি, তাসফিদা? না আপু, আমরা জানতাম না এটা। ও আচ্ছা, আচ্ছা, জি অয়, জি অয়, এটা হুনছি, জি অয়। কউক্কা। জি, জি আপু। জি, আপনার ফাউন্ডেশনর নামটা একটু কইবা নি কিতা আবার? আমি একটু মানে নেটওয়ার্কর প্রবলেম করি আর কি। তাসফিদা নি, তাসফিদা? ফাফিদা, জি। আচ্ছা, আচ্ছা, ওকে। আচ্ছা, আচ্ছা, ওকে, ওকে। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, সমস্যা নাই, নাম্বারে পাঠাইন আর, জি, আচ্ছা, আচ্ছা। জি, রুগীর বাবার নাম্বার এটা। জি, জি, জি। আচ্ছা আপু, সমস্যা নাই, আপনারা ইনশাল্লাহ পাঠাউক আপনার অনুদান। ধন্যবাদ আপনার। আচ্ছা। আমরার লন্ডন থাকি এক বইনে এই মুহূর্তে কল দিছইন, তারা একটা ফাউন্ডেশনর পক্ষ থাকি 10,000 টেকা আমরার এই বিকাশ নাম্বারো পাঠাইরা, রুগীর বাবার বিকাশ নাম্বারো, এবং তারার ফাউন্ডেশন থাকি তারা আরও ইনশাল্লাহ অনুদান করবা। আমরা তারার এই দানটি কবুল করতা, তারার লাগি আপনারা দোয়া করতা। জি, অবশ্যই দোয়া করমু আমরা। তারার বেহেস্ত নসিব করবা আল্লাহ, সমস্যা নাই। আমরা নেক্সট কোন ভাইয়ে কল দিছইন দেখি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জি। আচ্ছা ভাই, ওকে। আচ্ছা, আচ্ছা, ওকে। আচ্ছা, ওকে। মাইক্রোফোন তো আমি আপনার স্পিকার দিন, স্পিকার দিন, স্পিকার দিন আপনি। আমরার এই মুহূর্তে আমরার সিলেট টু লন্ডনর ফাউন্ডার মঈনুদ্দিন ভাইয়ে কল দিছইন, আমরা দেখি ভাই দেখইন। জি ভাই, কউক্কা ভাই। হ্যালো, আসসালামু আলাইকুম। সম্মানী ভাই এবং বোন, আপনারা লাইভো দেখরা, এই দুইটা জাস্ট আপনারা দেখতে পাচ্ছেন, বডি অ্যাটাচ করা। তো এখানে আমরা যতক্ষণ খবর পাইছি যে অনেক টেলিভিশন বাচ্চাটারে তুললা। তো আমরার দেখানি মানে অইলো গিয়া এই নিয়োজন মা বাপ যারা, তারা অবশ্য বাচ্চারে ঢাকাত দিয়া যাইতে বা বড় ট্রিটমেন্ট করার লাগে। আমরা দেখাইতাম যে আপনারা যারা আছেন লকডাউনের সময় এটা বাচ্চারে সাহায্য করবার লাগি মা বাপর পাশে আমরা সব দাঁড়াইবার এই কাজটা দেখাইলাম। আর অত বেজার মাঝে ফোন কররা, এই যে ফোন নাম্বার একটা বাবার ফোন নাম্বার, আপনারা বিস্তারিত বাদে মাততা পারবেন। চিকিৎসা কন্টিনিউ, আপনারা খালি ফোন দিতে থাকবেন যে ভাই আপনার কিছু দেখা দিন, বাচ্চা সম্পর্কে আমরা বিস্তারিত আর জানতাম পারতাম নায়। তো আমরা আশা করবো মা বাপর কাছে প্রিয় বাচ্চার ঘটনা, সরকার প্রধান দিরানি বা সরকারে কতটা সাহায্য কররা, অথবা যে হসপিটালও আছে, হসপিটালর কাছে কিতা সহযোগিতা চাইরা, অথবা দুনিয়ার মানুষের কাছ থেকে কিতা সহযোগিতা করবে, আমরা মা বাপর কাছ থেকে শুনি। তো আপনারা প্লিজ আপাতত ফোন করউক্কা না, একটা বাবার নম্বর, আমরা প্রত্যেকটা রুগী যে সময় দেখাই, যে রুগী দেখাই, ও রুগীর ফোন নম্বর থাকে। তো এই ফোন নম্বরও আপনারা সবসময় মাততা পারবা বাবার লগে বা অথবা মার লগে। আপাতত লাইভ না, কারণ অইলো লাইভ কল দিলে সম্পর্কে কিতা ঘটনা আমরা বিস্তারিত জানতে পারতাম না। আর রেজওয়ান ভাই, আপাতত আর আপনি কল নেউক্কা না, আপনি কোনো কল নেউক্কা না, কারণ অইলো এরা যেটা জানতে চায় ডাইরেক্ট সরাসরি মা বাপর কাছ থেকে পরে জানতে পারবা লাইভ পাবে। আপনি তো আপনার এই ঘটনা খুলিয়া কউক্কা, মা বাপরে কউক্কা, একটু কইবার লাগে এই মানুষ কিতা অই যায় না যায়। মা বাপ আর বাচ্চারে OLA continue camera আমরা দেখি বাচ্চা। ধন্যবাদ আপনার। ধন্যবাদ ভাই আপনারে। ভিউয়ার্স, আসলে আমরার ফাউন্ডার মঈনুদ্দিন ভাইয়ে কল দিছে সিলেট টু লন্ডনর। তো আসলে আমরা বাচ্চা সম্পর্কে জানি, আমরা বহুত ফোন রিসিভ করছি এই মুহূর্তে। আপনারা আমরা রাগ করবা না, আমরা একটু জানি বাচ্চার সম্পর্কে। আপনারা পরবর্তীতে বাচ্চার বাবার লগে যোগাযোগ করবা এই নাম্বারে। আর বিকাশ নাম্বার, এটা পার্সোনাল নাম্বার। আমরা আবারও জানাইলাম আপনারে, আমরা মৌলভীবাজার জেলার জান্নাত প্রাইভেট হসপিটালো আছি এই মুহূর্তে। আমরার জান্নাত প্রাইভেট হসপিটাল থাকি আপনারারে সরাসরি সম্প্রচার কররাম এই বাচ্চাটার। তো এই নবজাতক বাচ্চা যেইন জন্মগ্রহণ করছইন, তাইনর বাবার গেছ তনে জানতাম চাইমু যে আসলে আপনারা সরকার থাকি কোনো অনুদান পাইছইন? সরকার তনে এখন পর্যন্ত কুনু অনুদান পাইছি না। আশা কররাম আমরারে আমার বাইচ্চা দুইওটার লাগি চিকিৎসা সরকার তনে আমি অনুরোধ জানাইরাম তাইনরে আমার বাইচ্চা মেয়ে দুইওটারে আপনার চিকিৎসার জন্য। আর যেরাও আমারে সহযোগিতা কররা, আল্লায় তারার বেহেস্ত নসিব করতা, সবে আমারে সহযোগিতা করতা। আচ্ছা, আপনারা এই হসপিটাল থাকি কুনু অনুদান পাইছইন নি? যে হসপিটালো আছইন, হসপিটাল থাকি কুনু সাপোর্ট দেওয়া অয়নি আপনারা? সাপোর্ট বলতে আমি এখনো কুনু সাপোর্ট পাইছি না। তারা আমার লাগি খুব হেল্প করে, ঠিক আছে, হেল্প কররা, স্যালাইন, অক্সিজেন, সব কিছু তারা আমারে ঠিক মতন দের, সব কিছু। এখনো আপনার তারারে কুনু 1 টেকাও দিছি না এখন পর্যন্ত। আর আইজকু আমি যাওয়ার গি কথা আছিল আপনার ঢাকায়, কিন্তু টেকার অভাবে ঢাকায় এখনো যাইতে পারি নাই। আচ্ছা, ধন্যবাদ। আপনে কিতা কইতা চাইরা আমরার ভিউয়ার্স অকলর উদ্দেশ্যে আপনার এই বাচ্চা সম্পর্কে? তারা যে সহযোগিতা করিয়া যে আমার বাইচ্চাগুন তারা যে বালা করি দেইন, তে আল্লার গেছে তারা আরো বালা অইবো। ভিউয়ার্স, আসলে আপনারা জানলা যে তারা এ পর্যন্ত মানে কুনু ধরনর সরকার থাকি কুনু অনুদান পাইছইন না। তারারে আশ্বস্ত করছইন যে সহযোগিতা করার, এখনো পর্যন্ত কুনু সহযোগিতা আইছে না এবং হসপিটাল থাকি তারারে সাপোর্ট দিয়া যাইরা। এখন পর্যন্ত যত ধরনর অক্সিজেন, হসপিটাল বিল বাবদ কুনু টেকা তারা এখন পর্যন্ত মানে নিছইন না, তারারে সাপোর্ট দিয়া যাইরা তারা। আর আমি আর একটা জানতাম চাইমু ভাই, আপনার মানে দোকান, কিতার দোকান আপনার? পান দোকান। পান দোকান? জি, পান দোকান। তে মানে ইনকাম কিলা অয় আপনার এই দোকানর মাঝে? ইনকাম দিয়া কিতা আপনার ফ্যামিলি চালানি সম্ভব নি? বলতে করোনা আইছে মানতেনে আমার দোকানো খুবই বেচাকিনি কম। বেচাকিনি কম, এই প্রতিদিন 1000, 1200, 800 টেকা বেচাকিনি অয়। এই দিয়া আমি চলি। মালটাল আনি, ঘর ভাড়াও মালিকে পায়, দোকান ভাড়া আছে আমার। দোকান ভাড়া, কারেন্ট বিল, অখনো ঘরর মালিকে ভাড়া আমার গেছে পায়, 4 মাসের ঘর ভাড়া পায়। আচ্ছা, তে আপনার বাড়ি কুনানো? মানে আপনার বাড়ি? বাড়ি অইলো আপনার শমশেরনগর সিংরাউলি। শমশেরনগর সিংরাউলি আমার বাসা। মৌলভীবাজার জেলাত শমশেরনগর না নি? শমশেরনগর, কমলগঞ্জ থানা। তো আসলে ভিউয়ার্স, আপনারা দেখরা যে এই বাবার কথা আপনারা হুনলা, আমরা আবারও বাচ্চারে আপনারারে দেখাইরাম, ওই দেখউক্কা। আসলে তারার বডিটা আসলে একত্রিত। ওই দেখউক্কা, আপনারা অনেকেই সহযোগিতার হাত প্রসারিত করছইন এবং সহযোগিতা কররা। আপনারার এই সহযোগিতা আল্লায় দুনিয়া আখিরাতো কবুল করতা, আমরা মন খুলিয়া দোয়া করি আপনারার লাগি। আচ্ছা, আমরার এই মুহূর্তে, তাইন কিতা লাগইন বাচ্চার? আমরা, জি? বাচ্চার বড় মার লগে কথা কইমু। তো মানে আপনে কিতা কইতা চাইন আমরার ভিউয়ার্স অকলতে, এই যে টেকা পয়সা দেইরা আমরার ভাই বইন অকলতে বিদেশ তনে, আপনে কিতা কইবা? দোয়া চাইরাম হকলর গেছে, আল্লায় সমাধান করতা, বাইচ্চাইন্তরে পালতাম। আর আল্লায় যেন নিয়া লাগায় নাকি ঢাকা ঢুকা যাইতা, ডাক্তারে করা কি যাওয়ার লাগি। অখন পয়সা কড়ির অভাবে যাইতাম পারতাম না। অখান ওই সহযোগিতা জুয়া হকলে খাইয়া করিলাইন যে আমরা যাইতাম ঢাকাত। আচ্ছা, বাচ্চার নাম কিতা রাখছইন ভাই আপনারা? নাম অখন পর্যন্ত রাখছি না আমরা, নাম রাখলে অবশ্যই আপনারা সবাইকে জানাইমু আমরা নাম রাখলে। আচ্ছা, তো মানে আপনে যদি অখন সবর সহযোগিতা পাইন, তে আপনে কিতা ঢাকা যাইবা কিনি রুগী লইয়া? জি অয়, আমি যদি সবর সহযোগিতা পাই, আইজকু ঢাকাত লইয়া আমি যাইমু, রওয়ানা দিলাইমু। আজকে দিলাইবা রওয়ানা? তো আমরা আশা রাখি আপনারে মোটামুটি আমরার ভাই বইন যারা লাইভো দেখরা আপনারে সহযোগিতা করবা। আর আপনারা দেখছইন যে আমরা লাইভ দেখি এক ভাইয়ে সরাসরি আপনারে কিছু অনুদান দিছইন। তো আমরা সবর গেছে চিরকৃতজ্ঞ। আমরা ভিউয়ার্স, আমরা দেখাইমু আপনারে রুগীটারে আর একটু ঘুরিয়া। ওই তো আমরা শেষ সময় পর্যন্ত আইছি, লাইভর একবারে শেষ সময় আইছি, আপনারা দেখবা। ওই দেখউক্কা ভিউয়ার্স, আপনারা। কাটি দিন। কাটি দিন, কাটি দিন। কাটি দিন। অনেকেই আমরারে ফোন দিছইন, আপনারা ফোন দিয়া আপনারার অনুদানর কথা জানাইছইন, আপনারা সবর গেছে সবরে ধন্যবাদ জানাই। তো ভিউয়ার্স, আপনারা সবে ধন্যবাদ। ভিউয়ার্স, আপনারা সবরে ধন্যবাদ জানাই। আপনারা সবরে, এই রুগীর ফ্যামিলির পক্ষ থাকি তারা কৃতজ্ঞ আপনারার গেছে, আপনারা যে সহযোগিতার হাত প্রসারিত কররা। আশা রাখি আপনারা সবর সহযোগিতার মাধ্যমে এই বাচ্চাটা আবার নতুন একটা জীবন তারা ফিরিয়া পাইবো, তারা দুইজন আবার সুস্থভাবে পৃথিবীর মাঝে বাঁচবো, এই প্রত্যাশা রাখি। এবং ধন্যবাদ জানাই এই হসপিটাল কর্তৃপক্ষরে, যারা এতক্ষণ পর্যন্ত তারারে সাপোর্ট দিয়া যাইরা, এবং আপনারা যারা আছইন, আপনারা সবরে ধন্যবাদ, যারা সহযোগিতার হাতরে প্রসারিত করছইন। আপনারার এই সহযোগিতার মাধ্যমে আবারও বাচ্চা দুইটা সুস্থ অইবো, এই প্রত্যাশা রাখি। আপনারা সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। আল্লায় আপনারা সবর দানরে কবুল করউক্কা, এই রমজান মাসর উসিলায় আপনার দানরে কবুল করউক্কা। আল্লায় আপনারে দুনিয়া আখিরাত উত্তম জাযা দান করউক্কা। আবারও আপনারার লগে বালা কুনু জাগা থাকি বালা কুনু লাইভ লইয়া দেখা অইবো। সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।